లో నీ వ్రతమును పూనుకొని కార్తీక మాసములో నీ వ్రతమును పూనుకొని మాల ధరించిన నిష్ఠగరిష్ఠులు గుమిగూడి ఉన్నారు స్వామి భక్తులు అయ్యేరు. మాల ధరించిన నిష్ఠగరిష్ఠులు గుమిగూడి ఉన్నారు స్వామి భక్తులు అయ్యేరు. ధరించిన నిష్ఠగరిష్ఠులు గుమిగూడి ఉన్నారు స్వామి భక్తులు అయ్యేరు. స్వామియే అయ్యప్ప స్వామియే అయ్యప్ప స్వామియే అయ్యప్ప శరణం శరణమయ్యప్ప. యాత్రలోన పాట పాడి యాత్రలోన పాట పాడి అడవిలోన కొండలెక్కి కూటమిగా 18 మెట్లనెక్కి స్వామి స్వామిని చూడంగానే కోకే సిద్ధించు స్వామి స్వామిని చూడంగానే కోకే సిద్ధించు. కార్తీక మాసములో నీవు పూనుకొని కార్తీక మాసములో నీవు పూనుకొని